หม้อนี่ใส่เลือดพี่น้อง รอยเลือด รอยเลือด ลาบเป็ดรอยเลือด ตกเด็กแล้ว กราบสวัสดีครับพ่อแม่พี่น้อง แม่เอาบองบนกรุบกรุบกันอย่างในแกงเจียวไอเลียละออคือเอาพี่น้อง นี่พี่น้อง เมนูลาบเป็ดต้มดูกมันพี่น้องมื้อนี้ ถ้าเบิ่งผลงานสิแซ่บบ่พี่น้อง จักโลก็อ้าว 3 โล 3 โล 8 นะครับ โล 90 พี่น้อง แบบถืกครับผม เป็ดเทศ เป็ดเทศพี่น้อง ถอนขนออกนะครับ เดี๋ยวถ้ารับชมกันพี่น้อง ยาวๆ มื้อนี้ โดนๆ สิได้กินครับ กินแต่ลาบไก่ มื้อนี้กินลาบเป็ด นี่ไม่ธรรมดาเหลาครับผม 90 3 โล โอ้ยแต่ไหน อยากให้มันไหม้ไปเลย เอาล่างมันไหม้ไปเลย แล้วเราก็จะไปพีด แล้วก็ไปล้างขัดออกดีๆ เอาก็รอ ย่านหนังมันเสียเดี๋ยวนี้ มันเสียอยู่แล้วแหละ โอ้ ทำไมไม่ให้ทนายเปิดก่อนแล้วให้มันพอง แต่ถ้าที่เขาขายเนาะ เขาอารมณ์เป่าตูดเลยนะ พอแล้ว ได้ดอกกลัวหนังขาด เอ้า เราจีลาบไม่ใช่เหรอ ลาบ เอ้า ลาบ มันแห้งพี่น้อง มันแห้งครับผม ตอนนี้เรื่องนั้นได้แล้ว ต้องเอามาล้างดีๆ แล้ว นี่ลาบเป็ดพี่น้องมื้อนี้ อ้าว เฮ็ดให้กินแบบเด็ดพี่น้อง สดๆ ยังบ่ทันใส่เลือดตัวเนี่ย ยังบ่ใส่เลือด เอาซิมเบิ่ง สิได้ตักมา เนี่ย อ้าว คือบ่ซิม ซิมแล้วก็แล้ว แซ่บแล้ว อ้าว แซ่บแล้ว จักแม่นบ่แม่น เอาเลย ตักมา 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 แล้วคือว่าล่ะ เอาล่ะ ใส่บักนาวจักหน่อยบ่ ใส่อีกกระบิดก็ดี เออ เดี๋ยวเอาไปพูดกันเนี่ยก็ให้ดีนั่นแหละ อุตส่าห์จะเลยสิ คนยังไงก็ค่อยกิน ขาดอะไรนิดนึงนะ ขาดเปรี้ยวเลย เปรี้ยวจังเลย ขาดเปรี้ยวหน่อยนึง ขาดเปรี้ยวก็พอดี พอดีแล้ว พอดีเลยบัดนี้ ขาดเปรี้ยว เผ็ดเค็ม สุดยอด ได้แล้ว ได้การพี่น้อง โอ้ย จะได้ยังนั่ง ไอ้ดีเลย แค่นั้น เออ ไม่ธรรมดาเหรอ อันนี้ไม่ แบ่งออกใส่เลือดกับไม่ใส่เลือดนะครับผม นี่ต้มพี่น้อง เบิ่งต้มเต็มหม้อเลยพี่น้อง เป็ด 3 โลกว่านะครับ มา มา อาสา แล้ว แล้ว ต้องอยู่ใส่เลยพี่น้องก็ พี่น้องก็อยู่บ่วิ่งหมดน่ะ อ้าว นี่ ที่นี่จะใส่เลือดเลยนะ เอามา เอ้ย หม้อนี่ใส่เลือดพี่น้อง รอยเลือด รอยเลือด ลาบเป็ดรอยเลือด ตกเล็กแล้วบ่ ตกเล็ก เอาลองเบิ่งบาดเนี่ย ตัวนี้แล้วแซ่บกว่าหมู่ ประมาณว่า เรียบร้อย จบแค่นี้ละ จบเกม ผู้ตานั่งกิน สามเฒ่า นี่ สามพี่น้อง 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 เอาไป เอาขึ้นไป ต้มขึ้นที่ล่ะ เอ้ย ตักต้มขึ้น เขียงยกออก